우리 영웅이 콘서트장 옆에 이렇게 은행잎이 쭉 떨어져서 너무 낭만적이에요. 정말 가을 그 자체입니다. 아름다운 가을날 우리 히어로 콘서트장에 와서 이렇게 아름다운 낙엽을 밟으며 헬링김을 구하기 너무 좋아요. 네, 활력적이고 너무 아름다운 정력 속에서 이렇게 낭독을 하니까 너무너무 행복하네요. 가을아, 가을아, 너는 누구 닮았니? 영웅이 닮았다고요? 그렇죠? 우리 히어로처럼 예쁘고 아름답네요. 그 결실이 노력의 결실이죠. 히어로장, 영웅이 짱, 아름다운 가을장, 아름다운 가을, 서울 콘서트, 콘서트장, 은행잎, 은행잎으로 나렵을 밟으며 사귀다. 가네, 가네. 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 가네.